கேளிகள் பந்து தூதை பூம் புட்டில்கள் யாவையும் திருமால் திருநாமங்களே கூவி எழும் என் பாவை போய் இனி தன் பழன திருக்கோளூர்கே கோவை வாய் துடிப்பு மழை கண்ணோடு என் செய்யும் கோலோ ஆழ்வார் திருவடி அழிசரணம். பக்தாமிருதம் விஸ்வஜனானுமோதினம் சர்வார்த்ததம் ஸ்ரீ ஷடகோபவாங்மயம் சஹஸ்ரசாகோபனிஷத் சமாகமம் நமாம்யஹம் திராவிட வேத சாகரம். ஸ்ரீமதே ராமானுஜாய நமஹ. நம்மாழ்வார்ல சேத அனுகிரகிம்பபடின திருவாய்மொழி திவ்ய பிரபந்தம்லோ ஆறவ சதகம்லோ ஏழவ தசகம்லோனி மூடவ பாசுரான்னி ஈநாடு மனம் அனுசந்தானம் சேசுகோபோத்து உன்னாம். ஆழ்வார் நாயிகாபாவம்லோ பகவந்துனி யொக்க தீவிரமைன பிரேமச்சேத பகவந்துனி யொக்க அதீதமைனட்டுவண்டி பக்தி சேத அபிசாரிகையை தன யொக்க நிஜமந்திரான்னி தன தல்லினி விடிச்சி தன யொக்க தாரக போஷக போக்ய லீலோபகரணமுலன்னிட்டினி கூட வதிலிவேசி கேவலம் பகவந்துடே தனக்கு சர்வஸ்வம் பரமாத்மயகு ஸ்ரீமன் நாராயணுடே தனக்கு போக்ய வஸ்துவனி தாரக வஸ்துவனி போஷக வஸ்துவனி செபுத்தூ ஆ பகவந்துண்ணி அனுபவிச்சடம் கோசம் திருக்கோளூர் திவ்யதேசானிக்கு பராங்குஷ நாயகிகா வெள்ளடம் ஜரிகிந்தி. ஆ நாயகி யொக்க விஸ்லேஷம் சேத நாயகி அலா தனனு விடிச்சி வெள்ளிப்போயிந்தன்ன பாத சேத நாயகி தல்லி ஈ பாசனமுலன்னிட்டினி கூட செபுத்தூ உன்னதி. கிருதம் பாசனம்லோ ஆழ்வாரி யொக்க லீலோபகரணமைனட்டுவண்டி சிலகதோ ஆ திருக்கோளூர் திவ்யதேசானிக்கு வெள்ளினட்டுவண்டி நாயிக அக்கட வேஞ்சேசி உன்னட்டுவண்டி ஆ வைத்தமானிதி பெருமாள் யொக்க திவ்ய அவயவ சௌந்தர்யாన్ని வீக்ஷிஞ்சி ஆ க்ஷேத்ரம் யொக்க గొప్పదనాన్ని సమృద్ధిని కాంక్షించి అక్కడే ఉంటుందేమో తిరిగి తన వద్దకు రాదేమో చెప్పండి అని ఆళ్వార్ పెంపుడు చిలక చేత అడిగిన పాసురం యొక్క అనుభవాన్ని కూడా మనం తెలుసుకున్నాం. ఈ పాసురంలో ఆళ్వార్ తల్లి ఆళ్వారు ఎలా ఉండేవారు అలా ఉన్నటువంటి ఆళ్వార్ ఎందుకు తిరుక్కోళూరు దివదేశానికి వెళ్ళింది అక్కడ వెళ్ళినటువంటి ఆళ్వార్ ఊరు కాని ఊరు భాష కాని భాషగా భావింపబడుతూ అక్కడ తన యొక్క చిత్తాన్ని నెరవేర్చుకున్నదో తన యొక్క అభిలాషను తీర్చుకున్నదో లేక తిరిగి అక్కడ ఏడుస్తూ నిలుచున్నదో అన్న భయాందోళనను తెలియజేస్తూ ఉన్నటువంటి పాసురం ఇది. అయితే ఈ పాసురంలో ఆళ్వారి యొక్క భక్తిని ఆళ్వార్ తల్లి ఇలా ప్రతిపాదిస్తూ ఉన్నారు. పూ వైపైంగిళిహల్ వందుతూ దైపూం బుట్టిల్హల్ யாவையும் திருமால் திருநாமங்களே கூவியழும் என் பாவைப்போய் இனி தன் பயண திருக்கோளூர்க்கே கோபவாய் துடிப்ப மழை கண்ணுடன் செய்யுங்களோ என் செய்யுங்களோ ஏன் சேஸ்துன்னதோ அன்ன பாதச்சேத. இம்மாட்டலன்னி ஆழ்வார் தள்ளி அண்டு உன்னதி. ஆழ்வார் எலா உண்டேவாரு அண்டே பூவை அண்டே ஆ விகசிஞ்சினட்டுவண்டி புஷ்பமுலனு பைங்கிளிகள் நானாவிதவை வர்ணமுலைனட்டுவண்டி சிலக்கலனு பூவை பைங்கிளிகள் பந்து பந்து அண்டே பந்தி. சாதாரணங்க நாயிகா லக்ஷணம் செப்பேட்டப்புடு சேதிலோ ஒக பந்தி லாண்டி ஒக வஸ்து உண்டு பூ பந்து அண்டாரு அண்டே பூல சேத செய்யபடினட்டுவண்டி ஆ பந்தினி நாயிகா ஆட்டலாடடம் கோசம் உபயோகிச்சுக்கிட்டு உண்டேதண்ட. ஆ பந்தினி சைத்தம் பூம்புட்டில்கள் அண்டே புஷ்பம் உஞ்சடானிக்கு தீசுக்குனேட்டுவண்டி ஒக வஸ்து பூ சஜ்ஜ அண்டாரு ஆ பூல சஜ்ஜனு கூட ஈ அன்னிட்டினி திருநாமங்களே கூவி எழும் அண்டே பகவந்துனி யொக்க திருநாமமுலனு செபுத்தூனே வாட்டன்னிட்டினி கிரகிஸ்தூ உன்னதண்ட ஆழ்வார். எலா பராங்குஷ நாயகி உண்டேதி அண்டே தோட்டலோக்கு வெள்ளி புஷ்பமுலனு கோசேட்டப்புடு ஆ புஷ்பமுலனு கேசவா நாராயண மாதவா கோவிந்தா விஷ்ணு மதுசூதன அனி செப்பி தான் கோசே ஆ புஷ்பமுலனு கிரகிஞ்சேது.
అలానే ఆటలాడుతూ ఉన్నప్పుడు పూ బంతిని ఆడుతూ ఉండే క్రమంలో కూడా భగవంతుని పేరు చెబుతూనే ఆ బంతిని విసరడం కానీ బంతిని పట్టుకోవడం కానీ చేసేది. అలానే ఆ పూల సజ్జలో పుష్పాన్ని గ్రహించి వేసేటప్పుడు కూడా మళ్ళీ భగవంతుని యొక్క తృణామములను చెబుతూనే పూసజ్జలో వేసుతూ ఉండేది. చిలకలతో మాట్లాడుతూ ఉన్నప్పుడు పెంపుడు చిలకలకు ఆహారాన్ని అందించేటప్పుడు కూడా ఆళ్వార్ ఆ పరాంకుశ నాయకి భగవంతుని నామములను చెబుతూ ఉంటూనే ఆ పెంపుడు చిలకలకు ఆహారాన్ని అందిస్తూ ఉండేది. అట్టి పరాంకుశ నాయకి ఉండచోటనే భగవంతుని యొక్క అనుభవానికి లోనై ఉన్నటువంటి నాయిక ఇప్పుడు ఆ పయన తిరుక్కోడూరుకే అంటే సమృద్ధి అయినటువంటి పచ్చనైనటువంటి పంట చేలు కలిగినటువంటి ఆ తిరుక్కోడూరు దివ్యదేశానికి ఎందుకు పోయిందో, సరే వెళ్ళినది అక్కడ కోవై వాయ్ తుడిప్ప ఆమె యొక్క బింబాధరం, ఎంత చక్కనైనటువంటి కావ్యాలంకారాన్ని కూడా ఆళ్వారు ఇక్కడ ప్రయోగం చేశారు. ఆ బింబాధరం అంటారు సాధారణంగా నాయిక యొక్క అంగములను వర్ణించే క్రమంలో అధరములను బింబఫలంతో పోల్చడం అన్నది కావ్యాలంకార లక్షణం. ఇక్కడ వకుళాభరణ నాయకి తన యొక్క ఆ బింబఫలముల వంటి అధరముల చేత తన యొక్క ప్రియపతి ప్రియుడైనటువంటి శ్రీమన్ నారాయణుడిని ఆలింగనం చేసుకుని స్పృశించినదో లేక తాను చేయి ఆ ప్రియ సంగమాభిలాష లేకుండా ఏడుస్తూ నిలుచున్నదో అని మళ్ళీ కంటి నుండి ధారగా వర్షం వలె నీరు కారుస్తూ అలానే నిష్టేష్ఠురాలై నిలుచున్నదో ఏమీ తెలియకుండా ఉన్నటువంటి అయోమయ స్థితిలో నన్ను ఉంచి ఆ వకుళాభరణ నాయకి తిరుక్కోళూరు దివ్యదేశానికి వెళ్ళినది అని ఈ పాసురం యొక్క సామాన్య అర్థం. ప్రహ్లాదుడు భగవంతుని యొక్క అతీతమైన భక్తుడు. ప్రహ్లాద నారద పరాశర యతిపుండరీక వ్యాసాంబరీష అని చెప్పినట్టుగా ఆ ప్రహ్లాద బాలుడు ఎలా ఉండేవాడు అంటే భాగవతంలో ఇలా చెప్పబడి ఉంది, బాలురతో ఆడుకోడు, ఆడే క్రమంలో కూడా భగవంతుని పేరు చెబుతూనే ఆడుకుంటూ ఉండేవాడు, సకాలానికి భోజనం చెయ్యడు, సకాలంలో పాలను స్వీకరించడు, దానితో పాటుగా ఆ పూ బంతిని ఆడుతూ ఉన్నప్పుడు కూడా భగవంతుని నామములనే చెబుతూ ఉండేవాడు. ఇక్కడ ఆళ్వారు కూడా ప్రహ్లాదుని యొక్క మనస్థితిలో ఉన్నది అని, ప్రహ్లాదుని వంటి భక్తి కలిగిన వారు ఆళ్వార్ అని చెబుతూ ఉన్నారు నాయిక యొక్క తల్లి. ఆ పైన్ కిళిగల్ ఆ చిలుక ఎక్కడై ఆళ్వారు ఇక్కడ ఈ పాసురంలో కావ్యాలంకార లక్షణం మనకు చాలా స్పష్టంగా కనబడుతూ ఉంది. నాయిక బింబాధరం ఆ బింబ కృతం పాసురంలోనే చిలకలను అడుగుతూ ఆళ్వార్ తల్లి ఆళ్వార్ తిరిగి వస్తారా రారా అని చిలకలను అడుగుతూ ఉన్నది. చిలకకు అర్థమయ్యే భాషలో చిలకకు తెలిసిన భాషలోనే ఈ విషయాలన్నీ అడగాలి కాబట్టే ఈ పాసురంలో కూడా బింబాధరం ఆ దొండ పండు అంటారు తెలుగులో, ఆ దొండపంటు వంటి బింబాధరమైనటువంటి ఆ అధరము చేత నాయిక తన యొక్క నాయకుడైనటువంటి శ్రీయప్పతి శ్రీమన్ నారాయణుడిని అభిలాషించి స్పృశించినదా లేదా అన్నది సంశయం. ఇది నాయిక తల్లి యొక్క అంటే ప్రియతములు ఎప్పుడైతే దూరదేశాలకు వెళ్ళినప్పుడు వారి యొక్క యోగక్షేమాల గురించి ఖచ్చితంగా బాధ అనేది ఉంటుంది. ఇక్కడ నాయిక తల్లి తన యొక్క కుమార్తె తనకు చెప్పకుండా తన వద్ద నుండి తిరుక్కోళూరు దివదేశానికి వెళ్ళింది. వెళ్ళిన కుమార్తెకు ఆ తిరుక్కోళూరు దివదేశంలో పెరుమాళ్ల యొక్క అనుభవం దొరికిందో లేదో అని ఆళ్వారు తల్లి అయోమయ స్థితిలో ఉన్నది. ఇక్కడ ఇంకొక విషయం, ఇరుప్పిడం వైకుంఠం వేంగడం అని చెప్పినట్లుగా ఉండే చోటనే భగవంతుణ్ణి అనుభవించగలిగినటువంటి శక్తి కలిగిన ఆళ్వార్ ఎందుకు తిరుక్కోళూరు దివదేశానికి వెళ్ళారు అన్నది ప్రశ్న. ఇక్కడ ఆళ్వారి యొక్క గొప్పదనం, నమ్మాళ్వార్ ఆ వటవృక్షం కింద వేంచేసి ఉన్నప్పుడు ఆయనకు దర్శనమివ్వడం కోసం ఆ చుట్టుపక్కల ఉన్నటువంటి దేవతలందరూ కూడా పెరుమాళ్ళందరూ కూడా గరుడ వాహనారూఢులై ఆళ్వార్ల వద్దకే వచ్చారంట. అంటే ఆళ్వార్ తాను ఉన్న చోటనే భగవంతుణ్ణి రప్పించుకొని అనుభవించి భగవంతుని యొక్క అనుగ్రహాన్ని పొందగలిగే శక్తి కలిగినప్పటికీ ఆ తిరుక్కోళూరు దివదేశానికి వెళ్ళి ఉన్నారు అంటే ఆ క్షేత్రం ఎంత గొప్పది, ఆ క్షేత్రం యొక్క ఆ క్షేత్రంలో ఉన్నటువంటి వాసులు ఎంత గొప్పవాళ్ళు, అటువంటి వాళ్లలో ఆళ్వార్ నిజంగా అక్కడ ఉండగలిగినదా లేక ఏడుస్తూ ఉన్నదా అన్నది
నాయిక యొక్క తల్లి అభిప్రాయం. ఇక్కడ ఈ పాసురంలో తిరునామంగళే కూవి నిజంగా లోకంలో ఇప్పటికీ కూడా కేశవాది ద్వాదశ నామములు చెబుతూనే ఊర్ధ్వపుండ్రధారణం చేస్తారు. అంటే చేసే ప్రతి పని భగవదర్పితంగా చేసినప్పుడు వాళ్లే గొప్ప యోగులు అని చెబుతూ ఉన్నది పురాణం. నా నారసింహ నదికశ్చ దేవ న తీర్థమన్యో భవనాసహేతో న గారుడాద్రే రపరోస్తు శైల న భక్తజంతో రపరోస్తు యోగి. భగవంతుని యొక్క భక్తి చేత, భగవంతుని యొక్క ప్రీతి చేత చేసే ప్రతీ పని భగవదర్పితంగా చేయగలిగేటువంటి వారు ఎవరైతే ఉంటారో వాళ్ళందరూ యోగులు, భగవంతుని భక్తి యోగాన్ని అనుష్ఠానం చేస్తూ ఉన్నవారు అని చెప్పడం జరిగింది. అందుకే శ్రీకృష్ణ పరమాత్మ కూడా గీతలో చెప్పబడినట్టుగా ప్రతి పనిని భగవన్మయంగా చేయాలి. ఇప్పటికీ కూడా లోకంలో ఏదైనా ఒక వైదిక కార్యం చేసేటప్పుడు భగవతో బలేన, భగవతో వీర్యేణ, భగవతస్తేజేన, భగవత కర్మ కరిష్యే అంటారు. అంటే భగవంతుని పనినే మనం భగవంతుని పేరు చేత, భగవంతుడిచ్చిన శక్తి చేత చేస్తూ ఉన్నాం. ఆ యొక్క మనస్థితి రావాలి అంటే అతీతమైన భక్తి శరణాగతిని మనం అనుష్ఠించాలి. ఆళ్వార్ వాటన్నిటికీ మార్గదర్శకంగా మనకు ఉన్నారు. అక్కడ ఆ పుష్పములను స్వీకరించేటప్పుడు కూడా భగవంతుని పేరు చెప్పే తిరునామంగళే కూవి, భగవంతుడి పేరు నీ సదా సర్వకాలం నారాయణ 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 అని జపించేటువంటి ఆ భగవన్నామానికి ఉన్నటువంటి గొప్పదనం అది. భగవన్నామం చేతనే చెబుతూ ప్రతి పని, ఇప్పటికీ లోకంలో కూడా ఏ వైదిక కర్మ చేసినా చివరగా కృష్ణార్పణమస్తు అంటాం. అంటే ప్రతీదీ భగవంతుడికే వెళ్ళి చేరినది అని భావన. అలానే ఆళ్వారు చేసే ప్రతి పని భగవదర్పితంగా చేసినప్పుడు ఎటువంటి రాగద్వేషాలు అంటవు. సంసారంలో ఉన్న ఆ సంసార వాసనలు మనకు అంటవు అన్నది ఈ పాసురంలో ఉన్నటువంటి ధ్వని. అనమాచార్యుల వారు కూడా ఒక సంకీర్తనలో చెప్తూ సంసారమే మేలు సకల జనులకును, కంసాంతకుని భక్తి కలిగితే మేలు. సంసారంలో ఉండడం సంసార సాగరం ఘోరం అనంత క్లేశభాజనం, త్వమేవ శరణం ప్రాప్త్యం నిశ్చయంతి మనీషిణ అంటుంది ఆగమం. సంసార ఈ సంసారం మహాఘోరమైనటువంటి క్లేశంతో నిండినటువంటి ఈ సంసారంలో ఉండడమే కష్టం. ఒకవేళ ఉండాలి అంటే ఎలా ఉండాలి అంటే నిరంతరం భగవన్నామాన్ని జపిస్తూ ఉండగలిగిన వారే ఈ సంసారంలో ఉండగలరు. అదే విషయాన్ని అన్నమాచార్యుల వారు కూడా సంసారమే మేలు సకల జనులకును, సకల విధమైనటువంటి జనులకు సంసారం మేలు అంటున్నారు అన్నమాచార్యుల వారు. ఎప్పుడు సంసారం మేలు అంటే కంసాంతకుని భక్తి కలిగితే మేలు. ఆ యొక్క శ్రీకృష్ణ పరమాత్మ, కంసుణ్ణి సంహరించినటువంటి శ్రీకృష్ణ పరమాత్మ యొక్క భక్తి ఉన్నప్పుడు సంసార వాసనలు ఎప్పటికీ మనకు అంటవు. చేసే ప్రతి పని భగవదర్పితమే, చేసే ప్రతి పని భగవత్ కార్యమే అన్న భావనలోకి మనం వెళ్ళిపోతాము అన్నది ఈ పాసురంలో ఉన్నటువంటి ధ్వని. ఆళ్వార్ ఆ విధమైనటువంటి చిత్త ప్రవృత్తి కలిగినటువంటి వారు కాబట్టే, వారు ఈ సంసార వాసనను ఏమీ అంటనేటువంటి వారు కాబట్టే వారికి షఠగోప సూర్య అని పేరు. షఠమతరార్ధాంత సంహారి అయిన షఠగోప ముని అని చెప్పడం జరుగుతూ ఉంది. ఆ షఠం అనేటువంటి సంసార సాగరంలోకి సంసార వాసనలను మనకు అందించేటువంటి ఆ షఠం అనే గాలి సోకనటువంటి వారు కాబట్టే వీరు షఠారి షఠరిపు అని షఠగోపులు అన్న పేరుతో జగత్ప్రసిద్ధమయ్యారు. షఠగోపులు కాబట్టే వారు చేసే ప్రతి పనిని పూబంతులు ఆడుకోవడం. ఆ పూబంతితో నాయిక లక్షణం చెప్పేటప్పుడు కావ్యాలంకార శాస్త్రంలో కూడా పూబంతులు ఆడుకోవడం అన్నది చెప్పడం జరుగుతుంది. ఆగమ శాస్త్రంలో శ్రీదేవికి పూబంతి ఒకటి ఉంటుంది చేతిలో. అంటే ఆమె మీరు మనం మోహిని అలంకారంలో జగత్ప్రభు అయినటువంటి శ్రీ వెంకటేశ్వర స్వామిని దర్శించుకున్నటువంటి అప్పుడు కూడా చేతిలో, కుడి చేతిలో ఒక చిలుక, దాని కింద ఒక పూబంతి లాంటి ఒక ఆకారం ఉంటుంది. నాయికలెప్పుడూ కూడా ఆ నాచ్యార్ తిరుక్కోలంలో స్వామి కూడా దాన్ని ధరిస్తూ ఉంటారు. ఆ పూబంతి అన్నది జగానికి సూచిక, చిలుక అన్నది వేద ఆగమాది శాస్త్రములు. ఇవన్నీ కూడా ఆళ్వార్ దాన్ని మధించి మనకు ఈ ద్రావిడ భాషలో భక్తి అనేది ఏంటో చెబుతూ ఉన్నారు. ఎంత గొప్పది అంటే ఈ భక్తి యోగాన్ని అనుష్ఠిస్తున్నటువంటి ఆళ్వార్ చేసే ప్రతి పని భగవత్కార్యంగా చేసేటువంటి ఆళ్వార్లకు ఋషుల కన్నా కూడా కొంత అతీతమైనటువంటి ప్రేమ, అతీతమైనటువంటి అనుభవం, భగవద్ అనుభవం ఉందంట. ఋషిం జుషామహే కృష్ణ తృష్ణా తత్వమివోదితం సహస్రశాఖాం యోద్రాక్ష ద్రామిడీం బ్రహ్మ సంహితాం. ఆ వేదాంతాన్ని ద్రావిడ భాషలో అనుగ్రహిస్తూ ఉన్నటువంటి ఆళ్వార్ కొద్దిగా భక్
భక్తి అన్నటువంటి వాసన కలిగి ఉండడం చేత కృష్ణ తృష్ణాతత్వం అంటే కృష్ణుణ్ణి చేరుకోవాలి, కృష్ణుణ్ణి అనుగ్రహించాలి. వాసుదేవ సర్వమిది మహాత్మాసు దుర్లభ, ఆ వాసుదేవుడే సర్వం, వాసుదేవుడే సర్వం అన్నటువంటి మనస్థితిలో ఉన్నటువంటి ఆళ్వార్ ఋషుల కన్నా కూడా ఒక విషయంలో భగవద్ అనుభవం ఎక్కువగా కలిగి ఉన్నవారు అని చెప్పడం జరుగుతూ ఉంది. అంత గొప్పనైనటువంటి ఆళ్వార్ షఠగోపులై చేసే ప్రతీ పనిని తులసీ దళాన్ని గ్రహించేటప్పటికీ, పుష్పములను గ్రహిస్తూ ఉన్న సమయంలో కూడా, పూసజ్జను చేతిలో స్వీకరించే సమయంలో కూడా, చిన్న చిన్న పనులకు సైతం భగవన్నామాన్ని చెబుతూ నిరంతరం భగవద్ అనుభవంలోనే ఉండే ఆళ్వార్ ఎందుకు తిరుక్కోవులూరు దివ్యదేశానికి వెళ్ళినదో, అక్కడ వెళ్ళినటువంటి ఆళ్వార్ తన యొక్క అభిలాషను నెరవేర్చుకున్నదో లేదా బింబాధరం చేత ఆ స్వామి యొక్క చెక్కిలిపై ముద్దాడినదో లేక అలానే నిశ్చేష్టురాలై ఏడుస్తూ ఏమీ తెలియక తన అభిలాష నెరవేరలేదని బాధపడుతూ ఉన్నదో, అయ్యో తెలియలేకపోతుందే అని ఆళ్వారి యొక్క తల్లి ఇలా బాధపడుతూ ఉన్నది. ఆళ్వార్ ఎంబెరుమానార్ దేశిగన్ తిరువడిగలే శరణం திருமால் திருநாமங்களே கூவி எழும் என் பாவை போய் இனி தன் பழன திருக்கோளூர்கே கோவை வாய் துடிப்பு மழை கண்ணோடு என் செய்யும் கோலோ ஆழ்வார் திருவடி அளிசரணம்